దుమ్ము, ధూళి వంటివి ఊపిరితిత్తుల్ని చికాకు పరుస్తున్నా, శ్లేష్మంలో బ్యాక్టీరియా చిక్కుకున్నా దగ్గు రావటం సహజమే. ఇది శరీరంలోని హానికారకాలను బయటకు వెళ్ళగొట్టేందుకు చేసే ప్రయత్నమే. ఇన్ఫెక్షన్ తగ్గిన తర్వాత చికాకు పరిచేవి బయటకు వెళ్ళిపోయాక దగ్గు కూడా తగ్గిపోతుంది. కానీ విడవకుండా దగ్గు వస్తుంటే మాత్రం కాస్త అనుమానించాల్సిందే. వీడని దగ్గు వెనుక చాలా వరకు ఆస్తమా, బ్రాంకైటిస్, సిఓపిడి వంటి సమస్యలు దాగి ఉంటాయి. వీటిలో కూడా ఊపిరితిత్తుల్లో వాపు ప్రక్రియ అదుపులోకి వస్తే దగ్గు కూడా తగ్గిపోతుంది. అయితే మందులు వాడుతున్నా దగ్గు తగ్గకపోతే ఇలాంటప్పుడు గుండె వైఫల్యం ఏమైనా కారణంగా ఉందేమోనని అనుమానించాలని చెబుతారు డాక్టర్లు. గుండె వైఫల్యంతో ముడిపడిన దగ్గు గురించి ఇప్పుడు తెలుసుకుందాం. దగ్గు ఊపిరితిత్తులకు సంబంధించిన సమస్య. అందుకే గుండె వైఫల్యానికి దగ్గుకు సంబంధం ఉందంటే ఎవరికైనా ఆశ్చర్యం కలుగుతుంది. నిజానికి కొందరిలో గుండె జబ్బు తొలిసారిగా శ్వాస సమస్య రూపంలోనే బయటపడుతుంటుంది. దగ్గు తగ్గడానికి రకరకాల చికిత్సలు తీసుకున్న ఫలితం కనిపించినప్పుడు పరీక్ష చేస్తే చివరికి గుండె జబ్బు ఉన్నట్టు తేలుతుంటుంది. గుండె వైఫల్యంలో గుండె కండరం సరిగ్గా పనిచేయదు. కండరం బలహీనపడటం వల్ల రక్తాన్ని పంప్ చేసే సామర్థ్యం తగ్గుతుంది. దీంతో ఊపిరితిత్తులోని గాలి గదుల్లో ద్రవం పోగుపడుతుంది. ఈ ద్రవాన్ని బయటకు నెట్టివేసే క్రమంలో దగ్గు విడవకుండా వేధిస్తుంటుంది. దగ్గుతో పాటు ఆయాసం రావటం, వ్యాయామం చేస్తున్నప్పుడు లేదా పడుకున్నప్పుడు ఆయాసం ఎక్కువ కావటం, గట్టిగా పిల్లికూతలు, ఛాతీలో బరువుగా అనిపించడం, కొందరికి దగ్గుతో కళ్ళపడటం వంటి లక్షణాలు కూడా కనిపిస్తుంటాయి. కాబట్టి యాంటీబయాటిక్ మందులు, స్టెరాయిడ్లు వాడినా దగ్గు తగ్గకపోతే గుండె వైఫల్యం ఉందేమోనని అనుమానించడం మంచిది. బరువు పెరగడం, కాళ్లలో వాపు, కడుపు ఉబ్బటం, శ్వాస సరిగ్గా తీసుకోలేకపోవటం వంటి ఇబ్బందులు ఉన్నట్టయితే తాత్సారం చేయరాదు. నిస్సత్తువ, వికారం, త్వరగా కడుపు నిండినట్టు అనిపించడం వంటి అస్పష్ట లక్షణాలు గుండె వైఫల్యానికి సంకేతాలు కావచ్చు. గుండె వైఫల్యాన్ని అనుమానించినప్పుడు రక్త పరీక్ష, ఛాతీ ఎక్స్రే, ఎకోకార్డియోగ్రామ్, ట్రెడ్మిల్ టెస్ట్ వంటి పరీక్షలు చేస్తారు. గుండె ఎంఆర్ఐ కూడా చేయవచ్చు. వీటితో గుండె వైఫల్యం ఉండే నిర్ధారణ అవుతుంది. జబ్బు తీవ్రత కూడా బయటపడుతుంది. ఇక చికిత్స విషయానికి వస్తే అవసరాన్ని బట్టి ఏసీఈ ఇన్హిబిటార్, బీటా బ్లాకర్ రకం మందుల వంటివి సూచిస్తారు. కొందరికి మూత్రం ఎక్కువగా వచ్చేలా చేసే మందులు ఇవ్వచ్చు. గుండె వైఫల్యంతో బాధపడుతున్నప్పుడు మందులు వాడుకోవడంతో పాటు డాక్టర్ల సూచనల మేరకు ఆహారపు అలవాట్లు, జీవనశైలిలోనూ కొన్ని మార్పులు చేసుకోవాలి. ఆహారంలో కూరగాయలు, పండ్లు, బాదం వంటి గింజపప్పులు, చేపల వంటివి ఎక్కువగా తినాలి. కొవ్వు పదార్థాలు, మాంసం, కూల్ డ్రింకుల వంటివి మానేయాలి. అధిక బరువుతో గుండె మీద ఎక్కువ భారం పడుతుంది. కాబట్టి బరువు అదుపులో ఉంచుకోవాలి. డాక్టర్ సలహా మేరకు శరీర సామర్థ్యాన్ని బట్టి తగినంత వ్యాయామం చేయాలి. మద్యం జోలికి వెళ్లకూడదు. మద్యం అలవాటుంటే పరిమితం చేసుకోవాలి. ధూమపానం అలవాటుంటే పూర్తిగా మానేయాలి. ఈ జాగ్రత్తలు గుండె వైఫల్యంతో బాధపడే వారికి ఎంతగానో తోడ్పడతాయి.